언덕이 세가지고 일단 먹고 올라가야 될 것 같습니다. 한참은 더 가야 될 것 같은데. 끝까지 한번 가봐야 알 것 같습니다. 좀 세네 도와이가. 차로 우측으로 돼야 되는데 승용차 때문에 이리 들어가야 돼! 참 이거 아니 승용차 때문에 다시 드는 바람에 이거 야 이놈 아니야. 몇 대나 더 와야 돼요? 이제 여보 저장 가야 돼요. 네. 물 좀 타주세요. 길도 좁고 차 돌리기도 아주 안 좋습니다. 길도 띠우뚱하고. 아유.
나무 다 걸리고, 이거.